ނޫޙު ޢަލައިހިއްސަލާމް ޤައުމަށް ބަލަމާ ހިނގާ. فقال الملأ الذين كفروا من قومه ما هذا إلا بشر مثلكم. ބުނީ، ޤައުމުގެ ބޮޑުން ބުނީ ކީކޭތޯ؟ ބޮޑުންގެ ތެރެއިން ކާފަރުވި މީހުން. އަޅުގަނޑު މިތާ ފާހަގަކުރަން ޖެހޭ ކޮންމެ ބޮޑަކީ ޢަދާވާތްތެރިން ނޫން. އެކަމަކު، ބޮޑުންގެ ތެރެއިން ޚާއްޞަކޮށް ބޮޑުން ފާހަގަކުރެވޭ ޤައުމު، ކޮންމެ ޤައުމު ވެސް. އޭގެ ސަބަބުތަކެއް އެބަހުރި. އެއީ ބޮޑުން ވެރިކަން ބޭނުންވޭ. ބޮޑުން އަނެކާގެ މައްޗަށް އަރާގަންނަން ބޭނުންވޭ. ޢިއްޒަތާ ޝަރަފް ބޭނުންވޭ. އިސްލާމް ދީނަށް ވަނީމަ ވެރިކަން ﷲ އަށް ވަނީ. އަނިޔާވެރިން ނުވެވޭ. އެމީހުން ބޭނުންހާ ގޮތަކަށް ޤައުމުގަ ނޫޅެވޭ. ﷲ އަށް ކިޔަމަންތެރިވާން ޖެހޭ. އެހެންވީމަ ނުރުހެން. ނޫޙުގެފާނު ޤައުމުގެ ބޮޑުން ބުނީ، އޭގެ ތެރެއިން ކާފަރު މީހުން ބުނީ، ما هذا إلا بشر مثلكم. މީ ކަލޭމެން ގާތަށް ފޮނުވި ރަސޫލެއް، ކަލޭމެން ކަހަލަ އިންސާނެކޭ. يريد أن يتفضل عليكم، ކަލޭމެންގެ މައްޗަށް ބޮޑުވެ ވެރިކަން ހޯދާށޭ ބޭނުންވެގެން އުޅޭ. ތިމަންނަ ގޯސްވެގެން ކަލޭމެން ރައްޔިތު ބޭކަލުންނަށް ގެއްލުން ކުރާތީ މީ. އެ މައްސަލައެއް. ولو شاء الله لأنزل ملائكة. އަނެއްކާ ވަރަށް މޮޅު ފަލްސަފާ މީނަ ގެންނަ. ބޮޑުން ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލަކު ފޮނުވަން އިރާދަ ކުރާފި މަލާއިކަތް ބޭކަލެކޭ ފޮނުވާނީ. ރަސޫލު އިންސާނަކު ނުފޮނުވާނެ. ކަލޭ މޮޔަވެގެން ތިއުޅެނީ. ތިމަންނަ އެނގޭނު ކަންތައްތައް ވާގޮތް. ރަސޫލަކު ފޮނުއްވާފި މަލާއިކަތް ބޭކަލެކޭ ފޮނުއްވާނެ ﷲ. އިންސާނު ނުފޮނުއްވާނެ. ތި އަހަރުމެން ކަހަލަ އިންސާނެކޭ ތިޔެ. ވެރިކަން ހޯދާށޭ އައިސް ތިއުޅެނީ. އަދި ބުނީ ކީކޭ؟ ما سمعنا بهذا في آبائنا الأولين. މީ ދުވަހަކު އަހަރުމެން ކާބަފައިން އަޑުވެސް އެހި ވާހަކައެއް ނޫނޭ. ކުރީގޮސް ރަސޫލަކަށް އިންސާނަކު ފޮނުވި ވާހަކަ ދުވަހަކު އަހަރުމެން އަޑެއްވެސް ނާހަން. ކަލޭ މީ އީމާންވެގެން ތިއުޅެނީ. މަލާއިކަތެކޭ ﷲ ފޮނުއްވާނެ. إن هو إلا رجل به جنة. އަދި ވަރަކުން ނުފުދި. ރަސޫލާއަކީ، އެމީހުން ގާތަށް ފޮނުވި ރަސޫލާ، ނޫޙު ޢަލައިހިއްސަލާމް މޮޔައެއްކަމުގަ ހެދި. ޖިންނި މޮޔަ ހުރި މީހެއްކަމުގަ ހެދި. އޭނަ ދައްކާ ވާހަކަތައް. ޤައުމުގެ ބޮޑުން ރައްޔިތު ބޭކަލުންނަށް ވިސްނާދެނީ، މި މީހުންނަކީ މިތަންތަން ފަސާދަ ކުރާ މީހުންނޭ، ފިރުޢައުނު އެބުނާހެން. ތަންތަން ފަސާދަކޮށް، އެމީހުން ކާބަފައިންގެ ޒަމާނުއްސުރެން އަޑުވެސް އަހާފަ ނުވާ ފަދަ އުސޫލުތަކާ ކަންތައްތައް މިތަނަށް ގެނެސް، މިތަން ފަސާދަ ކުރާ މީހުންނޭ. ކަލޭނޭ ކިހިނެއް ހަދަންވީ މީހުންނަށް؟ ގޮތެއް ނިންމާށޭ ކަލޭ. އެހެން ކޮންމެ ޒަމާނެއްގަވެސް، ރަސޫލު ބޭކަލުންގެ ތާރީޚު ދައްކާފަ ގޮތުގަ ކޮންމެ ޒަމާނެއްގަވެސް، ރަސޫލު ބޭކަލުންނަށް ކިޔަމަންތެރިވާ ބަޔަކީ ގައުމުގެ ނިކަމެތިން، އެ ރަސޫލު ބޭކަލުން ދައުވަތާ އިންކާރުކޮށް ބޮޑާވާ ބަޔަކީ އެ ގައުމެއްގެ އިއްޒަތްތެރި ޝަރަފުގެ އަހުލުވެރި ވެރިން. އެއީ ޤުރުއާން ދައްކާފަ ހަގީގަތު. އެހެންވީމާ، އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ، މި ސީދާވެގެންވާ މަގުން އެއްކިބާ ކުރާ ބައެއް ގައުމުތަކުގެ އިއްޒަތްތެރި ވެރިންނަކީ. ކޮންމެ މީހެއްގެ ވާހަކައެއް ނޫން، މިތާ ޤުރުއާނުގެ އާޔަތުގެ ސާސި އޮތީ އޭގެ ތެރެއިން ބޮޑާ އެންމެ. ނަމަވެސް، ކޮންމެ ތަނެއްގަވެސް އެތަނެއްގެ އިސްކޮށް ތިބޭ ބަޔަކު ނިކުމެގެން އެކަންކަން ކުރަނީ. ބޮޑާވާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުގަ އެއްވެސް ނަސީބެއް ދެއްވާފައެއް ނުވޭ. ﷲ ވަޙީ ކުރައްވަނީ، تلك الدار الآخرة نجعلها للذين لا يريدون علوا في الأرض ولا فسادا. އާޚިރަތުގެ ގޯތި ތިމަން ރަސްކަލާނގެ ދެއްވާނީ ކޮންބަޔަކަށް؟ ބިމުގާ ބޮޑާވުމެއް، ބިމުގާ ފަސާދަ ކުރުމެއް ނޭދޭ މީހުންނަށް. އަނެކާގެ މައްޗަށް އަރާގަނެ، ބިމުގާ އެމީހެއްގެ ޖައްބާރުކަން ފަތުރަން ނޫޅޭ ބަޔަކަށޭ ތިމަން ރަސްކަލާނގެ އާޚިރަތް ދެއްވާނެ.